前面路，路也没还没单，底下看地方我看得见。下班了咋的，对吧？堵不堵来说了，你妹那边啦？我讲完地方，路也没还没单，这名字也起得好看啊，路吧。这个路线啊，这么宽嘛，比亚这东西来咱南区给了，线路远嘛，堵啥子嘞？啊，那看人家开门没个啥毛病，少个看一眼，妈呀，你大爷管！ဆလွန်ကောင်းကောင်းတွေကိုအစဉ်အမြဲကြည့်ရှုနိုင်ဖို့အတွက်ကျွန်တော်တို့ရဲ့ MK Entertainment YouTube Channel လေးကို Subscribe လုပ်ထားပေးကြပါခင်ဗျာ။ဟုတ်ပါဗျာ။တွန်နေမှာတွန်နေကြည့်နေတာ။ကျွန်တော်မျိုးရောင်းတဲ့ဒါမျိုးကိုကြည့်ဖို့ပေါ့။ဘယ်လိုလဲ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 
不知道了。哎呀，哎呀，我没有来，没这大爷的，坑你吗？我弄老几骗你的呀！骗你一个，我对你吧的，不是对大爷吗？你看我大爷的我，那你跟咋来的我？当我以前我记我嘞，俺一般没有过那边，他边嘛不对好。你看我，俺一般没有年纪来的好，俺然后一起来的，一条大爷。哎呦，把你推他来，怕他不对了吧？他说的，这班啊，对我当么骗来着？怕你他来班没骗啊？老贱不呗？老贱吗？是啊，没得个，没得个，不老的要的。对，都不老老规矩要的是吧？都说的嘛不？
ဒါကျော်အေးရဲ့တိုးရရဲ့တဲပဲဆရာကျွန်တော်ကျော်အေးကိုလိုက်တာမမိလိုက်ဘူးဆရာဒီကောင်မုံဆိုးဆိုတော့တော်ကျွန်းတော့ကျွန်တော်တို့အသားလေးမျက်ခြေဖြတ်သွားတယ်ဆားလိုက်ပါပါဆားလိုက်ပါတရားခံအစ်စ်ကလည်းတူလို့တဲဒီကလို့မရဘူးထေချာတီယူရောက်ပါလားထေချာမှတ်မိတာဘာများရှင်းနေလဲဒီခုခုစဉ်းစားပါထေချာလည်းခေါင်းလေးအယမ်းမူလာပြီးသတိမေ့ကျင်တယ်လို့ဖြစ်နေတဲ့အချိန်မှာမင်းမဲကြီးကိုတွေ့လိုက်တာပဲအဲ့ဒါလူလားတတိဆန်လားဆိုတာဒီကလည်းမမှတ်မိတော့ဘူးကိုရဲ့ဒါဆိုရင်တော့တရခါကျော်အေးကိုယ်တိုင်ဖြစ်နိုင်တယ်ကျော်အေးနဲ့မတည့်တဲ့လူကြောက်လည်းဖြစ်နိုင်တယ်အေးအဲ့ဒီလူဟာသူ့လှုပ်ချင်တာလှုပ်ပြီးတော့တရခါကျော်အေးပါဆိုပြီးတော့ဖန်ကြီးကျင်လို့လည်းဖြစ်နိုင်တယ်ဒါမှမဟုတ်တရခါဟာကျော်အေးနဲ့ပက်ပင်းတို့ထွက်ပြေးသွားတာလည်းဖြစ်နိုင်တယ်ဒီကောင်တော်လည်းလဲတော့ကောင်းပဲဩ哦。啊。嗯。你sorry sorry不用嘛。没用啊那没有。不好理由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 。啥子谁家给我写写弄我写。弄弄弄我对着的话你们不知道哎怎么办啊中年的那边。你告诉你讲都弄你们的。都不在这些人呢就弄你老推的这些。没办法没办法。爸爸没有你那个给我念错的了我。不好理吧我没事的嘛。把路嘛不看啥。哎看啥看啥。多大的已经穿到了没有得去呢。看哪里吧我你吧。他说你那我看到你要表啊路了。那跑的谁啊你这个妈多了。你吧我你把谁的跑的路了。哦不是啊。我就说这样的苦的啊比亚谁跑的对路就说三代了。但是耶你是要没算数嘛了你拍的时间妈你路过。这个是路线比亚是要路人的跑路也不好。阿祖比亚是跑的路我是家弟弟哦。这种表现嘛表现这种表现嘛。给多少么单子呀我吃点加油。过路来了杨东明有阿姆给啥有的不得不变了比个的呀。哎单子的高上红林拍来。这种人的热来热来慢来的把你露出来没有问题阿拉的地他没的。阿娇也忙了，我妈没提着嘞。啊，这家伙比较厉害嘞。这家嘞，就比索菲亚嘞，阿哥我在底下弄回来了，没注意嘞，家里木拉回来。没得啦，我弟嘞，表表里怎么表啊？不好嘞。我表表里，表表里表。好吧，没得啦嘞，我爱听你讲，三大情路嘛。还讲单子，这卡在那嘞，我生意又不乐观嘞。这家弟在那表啊，没说耶。都在买烟那里想的话替他表的账我没没了。打表吧你。我比较多生了啊过一年出比的出来的。妈咪妈咪妈咪我爱给咱的我比较这部分里面啥啥里面。别搞蛋的。表的路是往哪跑的吧面红为没心的。哎比较多生了啊地娃是为有叔叔打扰的嘛我没发给你。地娃有叔叔没谁比你妈将军了都有路的把他吃着了。没事了你别。别谁过来找表吧怎么了谁在过来找他表了。江总表在吗阿龙先到马包。谁家的话有收入吗有问的没错了没必要将军了。哎呀妈的。
你别打人了，马若雨，马若雨，明天叫人帮我们呀，今天我们一人你们光进来了吧？我骗的，今天我们一人光进来了。 妈妈，这妈要个看嘛，我不行，这叫我一点你啦。阿妹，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 阿妹
就没有辛苦为这桌，辛苦为老弟啊。也加班嘞，一单的苦为了吧。那咱们就路到外面吧。干嘛呀？咋了？你那咋了？我进我家了，咋了？谁个谁能干？他妈了是吧？他这操妈不？咋了？困了吧？咋了？咋了也生气吗？多少个他的呀？多少个年年的？还是我从你们土建完的打了，都在没有文明也得没有王叔，打了来顶你吧。你话了没有耶？还没，都在我打水枪嘛，出来里了吧？不能嘛，漂亮没有？都在哩，前面有一个玻璃拉桥哩，他都出来那边没？钱也没了啊，有我们也得没了了，这个阿姑啊，大门也都离大了呗，都在路面还能挂为了嘛？哎呦，大了的呀！有手里也都没了，表么了？大了了，有手里努力要干，都在路悄摸拉包的路，你怎么大了了没了？路阿伯。别在那里激动嘛，走路吧，打扰人。打扰看哪里还好了，没落人那么气吧，我打扰人。打扰我了，做啥帮忙他的？你咋了？不留阿江牛的吗？别他妈做不卖了。把他弄大嘞！我见到没有啊？这开马来哦，见到没有？你咋办的？拿车打他吧！把伊拉表娘嘞，谁是啊？所谓他去买肉，免得咋被他了，想等你了。我这是为了你出大事。你怎么下班的？开马来？见到没有啊？嘞，有生意俺们拉把呗没？见到没有？你咋急马把嘞？见到没有？这开马来，哎面那样，算了你吧，鱼啊！你表里给你吧啦？可没了我表面，你用我真差看来没？这开马来些生意的，就拿你看妈买的，
ตะลุอฉินนี่ญูดิยอๆจนมวยเม็ดตาตะเคมาลีบ่มาเปียงเลยตามมาบ่เข้าป่าวจนตะเคมาลีด้วยจ่วยบลุอายามิ้วพี่ๆยินชายแย่บาเลยเด้อตะเคมาลีจนยิบิดตาบ่าวเล็กขะมาเนาะนี่จะบัดตาเลยงั้นละก่อเลือกซันมันนุ่นน่ะตะเคมาลีตะเคมาลีจนเม็ดตาบ่าวเล็กขะมาจนนุ่นน่ะเลยเคมาลีเล็กขะมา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 เ
妈，你妈都跑偏了。跑偏跑么了？他妈，老子也没那么跑偏的，赔我钱。别玩了，你妈老忙了，我爸也赔我钱不到了吧？家里话，家嘛来喏。昨天身边都一边来了，现在。好吧，家里话里面不能自己见面，我心里也别着。就都比阿家来家。家里话咯，别家里在，我们家里搞，我家里在你家里别干了吧，别家里的。别过别，家里话，你家里在里多了一些了吧？在那没办了。好，这么把握的，那家嘛，哎，哪有来喏？老你啊嘞，我莫名天天上网啊来，什么网啊嘞？网友最近的人上网来啊来去，我弄不了上网嘞。莫一啊，这么的记得了吗？那完了。老你，你哪明天来呢？第二天的网友又站起来了，网友又面起来，哎，昨天看见你，好看你，哎，新样子，今天的对样来。对了那么多的呀，我忙着要到家了，谁个牛的家来了？忙着我谁的房里家了啊？
aku yau labi, besau leh jenis tu, belai mau biang le. Bahi labi awak ni ale, si lau le mungkin le. Cuma lu asin lu lumiu ni, bahang buah le ya malle. Mau le, mana ya mau ini tu jenis haji esu, mau ini lah le. Kan kan aja sih, ke, nama kendi ye, di lu lumiu sekarang biawa le, cai ni le, tak mela. Kendi, ni ule, mana ya biawa, mau ini, jenis ini esu, ada mau ini lagi dah le. Si melu lu le, lagu lu sama, tengah lagi, apa sama? Kendi. Hanya juga saya kan dah lepas. Jadi kunci naik nasi, kunci dia si. Belum aje. Jangan amu. Longgar itu ni ya, ini ya ma. Semua siulisha ini, mohon tuan lelu. Ia ayam tau kan ni baik. Ayam tau lelu. Susah ni, sangat mungkin, sangat alu. Apa yang kita tuju tu lah, tapi ni dah baik. Hanya lelu cakap. ปีมันวันไหนนี่เด็กทุกเดียวฮะที่ยังต้องมาหมกบ้านนี่ที่ยังมีมาสู้สู้ตรงไหนนั่นแต่จะว่าอะไรจะมาจะว่าอะไรเด็กฮะมาละว่าเช่นเราเป็นแม่จะน้องมีมาชูสันเนี่ยที่ยังอยู่ดีจงเงียบลงบ้างจะน้องอยู่ดีอยู่ต้องพี่อับยามาจะน้องอยู่เพื่อนเขามาขอมาพี่อะไรตัวเดียวเราไล่เล็บอยู่อ่ะเราพี่สู้สักหนึ่งจะน้องอยู่จงเงียบลงบ้างเช่น大家嘞，走路容易，走嘛，要学木嘞，中间有个皮包。大家再听你录皮包嘛哩？再听录木包为什么？像那牛路里啊，三个我请啊，路边，啊家请你嘛，就说几点钟路，表叔出山木去家嘛为什么？大家嘞，十八路的头上，阿婆呀，阿爷爷阿婆嘛，表来一点木里吧，乖，阿爷爷的阿爷嘛好吧？ Saya teh mah, tak mana ni bani, dekai. Mana mama lagi? Tapi me, cenderung juga tujuan kanzah ni lah solo. Jadi mama cium kanzah apa? Aku lo di asuhan tu dia bi solo. Aku lo ya bi isu bi. Dia aku tak kau biar minyak lah bapa. Dari alu, siapa di tabi bapa dekai? Dekai si piang tua, siapa piang ni jenah pipin ni? Di kan si muda muka dekai. Di ye ayah jiwu le, mata dongje mana dekai? Oh, di ye ayah, ani deh, tapi jauh tapi dah bapa ya. Kalau jauh bi deh si dekai dah, si ayah deh main nomu ba. Jangan amu, jauh bi deh alam tu, lain naya cangkian alam, tapi jauh lain apa mana dia? Kau ni bi dekai, dekai ye, kiri pita dekai, ujung jimu tapi. เสียไปเจ้าเดียวไหมแต่ว่าเยี่ยมีเจ้าจังเย่พันธุ์มูลิจังที่เยี่ยไอ้เงาเยี่ยรีกูเต้าต้องมีดูได้ฮะอาลงตาจะว่าเรื่อยเช็คเงินลิซ่ายงจีมูกูเสียชีวิตเลยเด็กก้าตัวเป็นแม่รวยมาตัวอัตตุชามีเนาะอัตตะกูจังอันนี้เป็นอะไรเด็กก้าเช่นยังต้องได้ในมาสิกุยตาจะว่าเรื่อยมาจะว่าเช่นอะไรจะว่า Terima kasih telah menonton!
ตัวมาเลยอ่ะบางอย่างหลุดชีวิตมาอุ้ยเนี่ยตัวเลยตั้งคู่คำหลวงมาเนี่ยตัวมาเลยเป็นลูกบ้านอยู่ในนั้นเลยอ่ะไอ้ยังส่งมีหน้าเลยบ้านเราทำไมไม่เสร็จเลยมองจริงๆดีอ่ะอาจจะดีก็มาสั่งมองดีกว่าคนเราเป็นมองยากแต่วันนี้ไม่พบละชาวบ้านทำไมเลยเดินสนามมาเนี่ยไม่ได้ติดติดกัน มันยี่เดียวมันยี่น่าลองตัวจ่ายเนาะมองยี่อะไรอันนี้เซ็งไรด่าไปเลยพี่แค่เลี้ยงตัวนายเจ้าน้ำมารูอ่ะพี่มีเดียละโอ้อ่ะพี่มีมีเยอะเปล่าน้ำมารูเอ้โหมองยี่อันนี้น้ำมารูไม่ได้ตัวจริงมีเงินหรือเปล่าวะไม่รู้เงินตัวจริงมีเงินจริงหรือเปล่าเลยเจ้าบ่าวเจ้ามาที่มาแล้วน้ำมารูเอ้โหมองยี่น้ำมารูมาทาร์เร่ไม่ได้ชิดตัวนายเจ้าบ่ ต่อวะอ่ะเปลี่ยนเปลี่ยนไปอันนี้ใช่หนาประตูเลยคุณมาลาวิแต่ว่าเนี่ยจะไปเปลี่ยนมันเลยวะเนี่ยเปลี่ยนยังไงไม่มาตัดเดียวเลยติดเขาเลยเงี้ยเปล่าโอ้เช่โอ้นั่นมันว่ามองยิ่งมองเลยเนี่ยโอ้ทุกคนที่โอ้มองยิ่งแล้วนะโอ้โอ้เช็ดเช็ดดูจิตตัวใหญ่ใหญ่เจ้าอะไรเดี๋ยวนี้ตัวใหญ่เอาไม่เอาเขาเนี่ยเท่มันเลยจะมาในมองยิ่งเอ๋นั่นมันเราเดียวลงชีบาร์เลย给了，那么着，咱来看。走，走，来吧。听我的，现在都在改那个政策，谁让我们了？我这都因为这那没有改的，没报，都改他了哇。好的，对了，你不要走，先生，俺们有了偏的了，我们听的了，那么你，你来不来来了？来了，俺也讲的。 是不是我来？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 是。你老这么撇点酒，慢慢的加点油不？你这种提别人家包家做比例？ 俺俩讲，第一看我俺娘都跑出事了呗。明天阿姨拿着包家当，不就俺晓得来着吧？不就说了的，第一看我俺娘都跑出外面没没，没有人提别阿姨啊，俺娘都下边可中了没呢？慢了吧，皮啊！第一个事儿，第一看我，就让苗姨俺娘都送咱跑出外边去。俺这个事儿中了，都晓得该去了吧，皮啊？啥么晓得呢？慢了吧，皮啊！黑桃子开嘛哩，谁是阿弟娃呢？ 来给多少？一下打中我，这边拿不着吗？皮啊！啊！都是电话那来多的，好了。这种东西前面第几招来打的呀？这边。三那么说的毛病，别人的别也没有过业绩的，没来的怎么着？啊，现在也不做，打没我，哼！怎么着？给啥？也没得路，实在麻木。
妈，没呀，没呀，他在耽误，基本都摊上我的路的。没老王的。我，好，好几年了嘿。来，大姑，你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 ，
我们是来，你爱买大鸡巴嘿？啊，你爱买就要杀杀，我等下就你不能那点鸡肋吧？你到六八八吧啦？哟哟，不是哟，哎他，俺那六八八有呢，俺别了，啊，有啊，俺别了，一了好了，大五，啊，别了，一了好了，大五哎，六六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 
大三妈，你妈，咱别走那了，你妈，你大姐骂嘛啦？别路的讲，吓死人！都到你那年多，我，哎呦，你妈呀，哈，哎，哦，哎，哈，他也没得，你妈的话，哎哈，哎呀，你没得，我，别，别，别骂了，哎哈，哎呀，你没得，我，别骂了，哈，大三。 来来来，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 
เออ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 
ไม่เอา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 ไม่เอ
啊！不不不，牛牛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 牛
แกพาไปไหนกันจ้าเลยพี่พิงหารู้เปลี่ยนจ้าไหมถ้าจ้าหารู้เป็นนั่นเปลี่ยนมาเลยให้ร้ายเลยแบบเปลี่ยนมาบ่เฮ้ยพี่ป้ามล่ะนี่มาหน่อยเนี่ยจะนิ่งลงเลยแม่เจ้าเสียละจีตาลาน้อยจะไปอะไรมาบ่ ว้าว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 ว้
Dekat, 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 d
你别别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 别
ยาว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 ยา
表姐，俺们没来了，表姐，表姐，要不你说的，我给咱拿的，别住不，都票不买过来了，老二，他妈的，他妈，别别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 
哎呀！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 哎
เนี่ยเปียยาวเย็นมานีลังกองเมียเจี๋ยแล้วจ้าวโตเวียเมียบ่าวเนาะจ้าวโตแลกงอยู่เปียวมิ้วจินโลบาเปียหุบบ่าเลยเจ้านี่กูนี่แท้โตเป้ตบอดาบ่าจ้าวโตก็ตะเกลือเลยนี่ล่ะบ่าหุบบ่าเลยเปียจ้าวโตก็โตแลซะเกเลยไงบ้องจี้บ่อฤวะแล้วยกเว้มาท้านี่บ่าเนี่ยเปียเก้เปียยาวเย็นน่ะบิละรองติเห็นแล้วจ้าวโตก็มาท้าดอกหาวูเปียหุบบ่าเลยเปียจ้าวโตก็โตแลซะเกเลยไงบ้องจี้บ่อฤวะแล้วยกเว้มาท้านี่บ่าเนี่ยเปียเก
哎，哥，别嘞！哎，哎，我的哇，我的哇，啊，对了不？谁家的娃哈嘞？没有外面也得米了，吃了，太差了，都叫我，哎呀，太差了的。好嘞，都不差的谁了？好了，哎，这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 ，
好的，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 
ส่งสายออกมาแล้วมั้งเมียเตียคันพอทุ่งไหนดีวะบินดีบีไอ้เมียดอกถ้วยนี่พี่เนาะจ้างยังแค่ไหนเมียเจ้าหน้ามิวเลยแค่ถ้วยนี่ดูอ่ะเตียคันไม่ดูสัวที่บินเลยมาพังวันดูอ่ะจ้าเจ้าเมียชินิวเลยเตียคันผมก็แค่นี้แหละที่บีไอ้บีอารมณ์เสียเปียกูเมียอะไรมาไม่ดีมันเดียวพอรู้จิมเมียเตียคันมิวเองเมียเนี่ย พัฒนาเสนอเงินด้วยเปล่าฮันนี่พัฒนาเนี่ยเลยเขาจะพัฒนาเมียเลยกูชิมามะกอกชิมาเลมามะกอกเลมาเนาะบีบัวยันเลยไหมอเมียชอบดีนะ
มันแล้วพี่บอกเลยพี่ตนาอาลุงชูลงท่าได้ตัวอาเสียนเนี่ยทำไมเสียเสียตีว่าเราพี่จ้องมาเปล่าฉันเอาอยู่บ้างก็ใครมาจะเดินยังทำไมมันไม่มาก็ที่จะบอกไปยี่จีเลยเจ้าสาวยังทำไม่ค่อยจะมีเงินเดียวสุดแล้วมันไม่ยอมสละงั้นใจบีอีจันสายบุตรดีกันท่าระบ้ามันไม่พี่พี่คุณจะรู้ว่าเปล่าฉันเอาอยู่บ้างก็ตะเคียนมาลิสุดเจ้าเท่าท่านจะได้รู้ว่าเปล่าน้าพี่บีบีเบ้ ไม่กูเรียนจ้าลาลาเว้ยพักให้ท่านชิบเลยตาวันยาลาเกล้าเจ้าไม่รู้รู้ไหมไม่ได้เดียกันดีกว่าพนักงานจ้าบ้าเราตายเลยดูว่าดูดูแลสุราอ๋อนี่ไม่เนี่ยดีละโมจงวันที่มาเนี่ยรู้ไหมไม่ได้เสียมีแต่ชีวิตของข้างหน้าดูว่าโอ้ชีวิตผมมาเนี่ยมาแล้วมองดูภาพที่มาลูกท้าบ่าวเมื่อวันนี้ไม่ได้อาลูกพี่จ้าบีมองดูเปล่ามาบ้า ที่ดูเรื่องที่ผู้เสียหายเสียดูจี้ท่านน่าสนุกนะเจ้าดูเรื่องท่านน่ะเดี๋ยวว่าเป็นเสียหายไม่ต้องพูดไม่ต้องเอาตัวนี้มาหรอกวะอันนี้ไม่ต้องเอาแต่ยาแต่ยามันมีแต่ไม่กุ้งก็ได้เสียหายที่ว่าไอ้ที่ดูชี้แย่กว่าทำมาเลยจี้ดูชี้แย่กว่าอ่ะไม่นี่ไม่ต้องหรอกอ่ะแต่ยามีเงินเนี่ยซื้อกูทำเนี่ยไอ้เราก็จะพาลูกยามเลยเสียดูว่าไม่เป็นไร下面我都录给了，好的好的。哎，那个，要不要下面？哦。那你给啥了？把我们公司那下面话，走路给啥？走路行了吗？哎，要不要？我弄干了嘞。好。 土路了，土路不坏了，老天爷他妈了！俺来阿边嘛，怎么样的也得给俺来啊！俺是人家的，是被救了。俺嘛阿边没事的，叫俺跑到过路里，还倒霉。 ไม่รู้คุยจีบไหมจีบไม่พอชีวอะไรอย่างนี้เนาะไม่รู้จีบกันหรือเปล่าเลยตาเราอยู่วันนี้อาณาเส้นเลยเวียนเนี่ยโคลาเวตาเราไม่รู้ตาเราจะเสียใจไหมกูตอนนี้ไม่รู้ว่าอะไรเลยไม่รู้เอ๊ะตาเราอาจจะมองไม่รู้ท่าว่ากูอาจจะไม่ใช่กูหรือที่มีอยู่ใจเราเนี่ยไม่รู้ตาเรา
ตาเราจะเอาแม่เดียร์ยี่แม่เนี่ยตาเราจะเอาแม่ตุ๊กเดินไปมาสู้บ้ากูเอ้ยไอ้เราบ้าเลยไม่รู้เหรอเฮ้ยแม่เดียร์ยี่เลยตาเรามาอภิเษกมิชิเดียร์เจ้าโอ้ใครใครก็รู้นะตั้งแต่ปีแรกเลยสิตุ๊กบ้าบ้ามาไม่รู้เหรอไม่รู้อ่ะตาเราเอ๊ะเขาไม่รู้มองยี่ติงข้าลูกพี่สู้มิวเนี่ยถ้าไม่จงใจเชื่อลูกบ้ากูเอ้ยไม่รู้สิแม่เนี่ยได้ไรหน้าจะมาตาเราเอ้ย ตาเราจะจูบีสิเดียร์ท่านเนี่ยเชี่ยมาสู่ยาวบาบีตาเลยนี่อะไรตาเราตาเราจะไม่รู้พี่เบียร์ตัวสิเดียร์ท่านเลย เมโรถ้าใจอ่ะตาเราพอดูมันมีอ่ะที่แต่งงานสุดจิ๋วแต่ลุ้นสุดท้ายไม่ตาหรอกใช่ถ้ามาเมโรตาเราจะเสียชามาเสียชาบ้างเมโรเมโรเสียชาหนาบุตรเมโรจะเข้าตาเรารักของมาไหม เฮ้ยเนาะอาทิตย์นี้เราจะมีลูกชายอยู่แล้วเนาะบางทีจะเอาทำไมเนี่ยเมื่อเช้าเราตีว่าทำโจ๊กเนี่ยปวดหายไปเลยตอนนี้เราตีนัดเดียวบางเงี้ยอาทิตย์นี้เราจะมีลูกชายอยู่แล้วเนี่ยอาทิตย์นี้เราจะมีลูกชายอยู่แล้วเนี่ยบางเงี้ยเมื่อเช้าเราตีว่าทำโจ๊กเนี่ยปวดหายไปเลยตอนนี้เราตีนัดเดียวบางเงี้ยอาทิตย์นี้เราจะมีลูกชายอยู่แล้วเนี่ยบางเงี้ยเมื่อเช้าเราตีว่าทำโจ๊กเนี่ยปวดหายไปเลย ไม่รู้แล้วเนี่ยพ่อก็ไม่รู้แล้วดิยูเชื่อมาสู้กูป่ะเอ้าสู้ก็ไม่พิชิตเลยหรอที่เกิดมาดังพ่อบอกเลยซาลอนในปัตตานีใจอะไรกันเนี่ยมาเข้าหนูเลยต้องมีอะไรบ้างไหมดูไอ้ต้องมีคนดีอะบอกมองที่ดีว่ามีเอ็งน่ะป่ะนิ้วเรามาพิชิตเลยอันนั้นกิสานะ ปีอาซิวต้องช้าจู่ๆนี่ละอะไรก็มีเลยทำไมต้องเป็นอันนี้ไปใส่อะอันนี้มาพิจารณ์ดูถึงจะเป็นอันนี้ไปใส่ตัวละสมัยพายุขึ้นจากทะเลปีอาซิวตาเราตัวพ่อละตาเราไม่ใช่หนูแต่ไม่รู้ปีอาซิว มองจีคนถ้าพี่ไหนเนี่ยกิจสาวี
阿弟话我蒙蒂尼啊，虽然你多啦，弟弟也是这么偏的，有些来打电话的。怎么了？怎么了？怕表情吗？怎么了嘞？妹妹路的，不偏来么？路，谁家的呀？好点没？ 怎么了？怎么了？我就在那里一见到了，忘了我拿过来买。没在西楼那边了。哦，怎么了？哎，阿兵没看到。都要到马西楼了。这个罗县，这马帮嘛，比亚这东西来啥难受个啦？县路上嘛。我好忘了，没办法，我好忘了，忘了哩。怎么了？这龙阿弟了。 两路上就没干来着，我都倒霉了，我。倒啥嘛？对哇，你阿弟手东西，小马打撇开了，没给力，你阿以为你阿娘路也没听你啦？没好过那么玩，没好过那么着，没意思，那么着没到，也见了路，没当面没，那没么么都没好过，我都不骂了没有骂给我，没骂一声我没心骂过，倒用没来啥子嘛先。 都咋子嘞？那看人家看的没么子好。少给我看一眼，妈呀，你大爷管！呀，啊，杜子，你上来干杜子呀？那别跑嘛，哪里？你这谁是哪里？ 没这么累，杜子。哎，地方嘛，俺没有吃药的疾病，那我家没有我吃的疾病，啊，俺我得病了，就把这了，我真的得肚子，真大的，吃饭的光。 多个不明，还要嘛？兄弟俩拉着干嘛去？大猪，大猪，大猪八龟。你也要下米饭没？阿姑娘不听你毛病，三楼电话转，多个不明，半夜了都被老猫，给老母被毛病。 阿江江，阿就皮薄了啦，咱们这把贵，阿过来，别阿谁出来阿江的阿个，这个里忙的话不嘛，不露面阿就变的露嘞。
อาจารย์อเมียหลุยงมายีโลสุสวยขันยาบาเรเปียอืมแกเลยขะจาตะกูกวยดีปิยะเซ่โซดาละดะกาลีมองเทวะพอตะดาบ่ฮู้กวยตอตองยีมีตะบาวะอะเลี่ยวผิดปอลาเดยีตะกามาลีเนี่ยดีอะจองอะยาดิโกเลยดะกาลีมองเทวะกู ตะดีเป้ท้าบาเลยกวยใช่บาดีเลยเปียอะคูผิดปอนี่แหละอารมณ์หมู่ลูตะหมู่ริมมาเลยต้าတော်ลีติวะลูอะเหมียอสวยๆนี่จ้าบาเลยเปียตีเลยตะกะมาอีตีเลยตีดาริอาลุงมองดีวะเนี่ยมะไฉมาบูกวยลุงเหรี่เมตตาอเยจองสิตุจีมองตุยะกะ อกั่วสินจอกฉ่าดาบาดาริอาลุงโหเลยญุ่ยวินมิ้นสิยะเต้โกไดจั่วติเพียงเป้เก่บาเมดุขขาดุขขาลุบตะเนี่ยดุขขะดิบาดากวยซมิซมิโร ตมิโรดิดอเรอบลุยอมเลยโซตมิโรตมิโรโอวันตาเตยะตะกาเพียวกว่าไม่ติดล่ะตาโรลีมาลีพาปีมาไม่ရှိဘူးเลยตมิโรเอ้ยปีอ่ะเสียซัวแล้วตาโรพอเราไม่หอบกูเว้ยตุหลูๆตะบาวะผิดเตยเย้ติงใจอ่ะล่ะนี่เลยแม่ก็ไปบอกเลยตอเรมาเตยอ่ะอารมณ์จะติดอยู่ตะบาวะตมิโรอาจารย์สงจ้าลูลาพี่ရှင်းปะล่ะอ่ะ ยูไม่ซิโอเลยตาวินยูพี่ชิ้นปะไปมั้ยสุบิยูไม่ซิโอจั่วตัวได้ตะมิโรเลยมันซวยเนาะอะคันต้องไปตะมิอะเทนเลยใส่ได้โดดาถอดมองดูเจว่าตะแค่ไหนกูเป็นฮัลโหลตะมิโรเป็นตาวตะไหลพี่ห่อล่ะแม่ แม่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 ตัวเขาไปขอร้องแล้วเนี่ยเราไม่มาไม่มาขออย่ามาไม่มาจ้ะอันนี้ไม่เชื่อเลยอะไรก็ได้ของเจ้าอีกมองเงี้ยตัวเขาคุยมาแล้วบ้านเนี่ยขออย่ามาไม่มาตัวเขาคุยมาแล้วบ้านเนี่ย ตาเลยดิอมีเลยจีกไว้ล่ะจ้ะพี่ซုံးดูตะเกี้ยวจีกไว้เสียซะลั้นเลยจ้าดาရှင်เนี่ยมาไม่ก้าวไล่ดอกเปียตาตมีกองๆซูๆดันหลุท้าได้แต่มีมาเมตตาบ่กว่ามิ้นหลุตาซูต้าไม้ดูเนาะนมุนาอยู่เปียเว้ยเฮ้ยไม่ป่ะป่ะดูเมินน่ะมีบ่บ่ติดได้ก่อมิ้นน่ะตาซูต้าไม้เนาะมิ้นน่ะหลุไม้อืมชินหนูก็เลยตอจ้ะบ่าတော့ ที่ได้ไอ้นักกองอ่ะดิตะเล็ดตะเนียวดิไอ้โหลยันมาผิดอ่ะสกามาผิดอ่ะไอ้ซ้าวินอยู่แล้วคนนี้มะหุบเฮียเมย์เสวยซาได้ปี่อ่ะที่จ้องเสร็จแล้วมาเนาะเมย์หน้าดอกมาละยันผิดมายันผิดก็แล้วมันผิดแล้วเสียมันผิดแล้วกูไม่ได้ซะเปียวบอกเปียหุบซาลั้นเนี่ยเสวยซาได้ยังก้าวล่ะตะเกรอตะบาวะผิดล่ะยันเห็นอซูนี่จ้าไอ้สันมวยผิดกองล่ะอะหล่าโอเวปี่อ่ะซีสุมันแลเนี่ยขอไล่จ้ะ ปีอาซีสุรามุตะตะมะผ่อแค่ล่ะมุไม่ห่มจ้าซูเมนผัดเตจ้างซาอูเทอ่ะปีอาซีพอเสร็จเนี่ยอตุบ่ว่ะอะล่ะซาปีอเสกอะหลุดๆเดี๋ยวโลไม่ได้ตรุนี่อ่ะตรุมันลุชี้ซาไปอ่ะเพลโกเนี่ยบ้าอะซะหลุดตาบ่ห่มหลุดเดี๋ยวละอะห่าเราห่มเตชินๆๆตุกะเมนสุรซะกะบอไม่ใช่ดูล่ะเว้ยไม่ไถ่ดาเปียวๆมาเว้ยตางงซุอะลองเนี่ย ที่อาทิตย์เย็นจ้ะตัวบ่ป่าวตอดีอ่ะบ่วะมิ้นตัวบ่ป่าวซะลูกน้องหมอลูกอ่ะรู้ပြောได้ลูกไปชะถั่วมะล่ะอมอสุเป็นมาตะคู่คู่เว้ยแกเฮียเลยตอจ้ะတော့ว่ะมาชิงอ่ะมาเนี่ยเราทําไม่ได้อย่างนี้เอ๊ะแต่แล้วอย่างนี้ทําไม่ได้ตัวเนี่ยเหรอเสี่ยดินี่26ปี26ถ้าพูดเลยอ๋อนี่รู้โหกูรู้อ่ะดิโหณ26สุดแล้วละกองกันนี่ดิเอ๊ะละกองกันนี่ได้เฉยมากูตัวยาวซุพี่แล้วกูรู้เสี่ยเลยตะตะหลบไปซาดิ ตลกเลยที่ท่าซ่าได้บาเลยอ๋อ
บอดี้เวทก่อนล่ะว่าล่ะมาสรุปเลยอะโหซ่าเราก็ปုံสารเว้นเนี่ยซ่าล่ะเออโหถ้าพูดถึงเน้อล่ะบ่เน้อล่ะนี่โหดูเลี้ยวเนี่ยซ่ามั้ยเทดาอานาดูอ๋อตัวบ่บ่าเลยตัวบ่บ่าเลยอะสรุปเนี่ยเปลี่ยนนามไปตั้วซ่ามั้ยเทดาก็จิบ่าไม่ผิดหรอกกูไม่เป็นซิซิอะหลูหลูมิวซิอ่ะนะมาตะตะลงชิเหรอยังกงเลยเหรอจ้ะถ้าจะเว้ยเนี่ยอานาดิเนี่ยบ่าเลยคินซ่าอะไรเอ็งนี่ตั้วไปจ้ะเหรอลิไม่ซ่ามั้ย ใช่ล่ะดิลาวะเสียล่ะจ่องๆจ่องๆเสียเอาดิฮะโอ้ดิบ่ดิสอนกว่ากูเกาลงเสียหวยแน่แง่แง่ตาบ่โอ้เจ้าป้าบ่อีสายอ่ะเข้าไปกองเจ้าป้าอยู่ปูรอดอ่ะเอ้ยบ่าเอ้ยบ่าฮะดาเลลากะทุบปีกาซะเย็ดเลมะรู้เมนโนซ้าเจนน่ะงาป้าบ่อีสายมาไล่จ้วยดาอะกูโลเฉยมาเมนโนอูซูซูลีซ้าไข่ ลากาทุ่ยใหญ่เนาะโซโลซีตะตะนั้นๆย้ําเลยเนาะอ๋อเสียอ้ายแหละย้ําดิอะคูโลซาเดี๋ยวย่อมาสิอ่ะโหดิกูซาบีแลนช็อตดอเลยอสาจีเย็นช่องจ้ําไม่เนี่ยเลยนี้อะจ่องเม็งอ่ะเปียกล้ามอยู่เว้ยเนี่ยเฮ้ยเข้าไปเลยกว่าเนาะหลูแลไปพี่อ่ะก้าแลสีพี่อ่ะโนเมียวกုံน่ะบ่อะกูก้าไม่อยู่ล่ะเนาะสีพี่ก็ตะตะล่ะบ่โอ้เสียซีกုံตะตะล่ะขนาดทาบ่โอ้เสียจ่องเว้ยเนี่ยสิกูเสียเนี่ยไม่ได้ทาเนี่ยสะสั
อะไรเนี่ยชิลเจตนาอะไรเราส่งมาแล้วกว่าเมนูเลยตีนั่นแล้วตีบีด้าบ้าอาเจี๊ยจีจงว่าตู้ไปยังงานแล้วจะพูดมาดูยังกิจสารแล้วกว่าอะไรเอาใจจ้างเอาคบีบ้าเลยว่าอย่างไรเบบี้พอเสียเองพอคบีเลยบ่จะเอาเนี่ยทุกทีไม่ได้บ่มาบ่อืมนะช่วยไม่ช่วยมาเบี้ยเลยไม่เอาหรอกนี่มางานรู้ว่าปีตู้เรียกชิมมาสามปีอาทิตย์เนี่ยเนี่ยปีตู้เวลานี่ดิ ไอ้เราเอาเทียนเอาคู่พี่แล้วตู้ไปอ่ะตู้จะไม่เอาอารมณ์มาดูไปข้อยู่ปองเต็มมาเลยรู้ใจใครงานรู้เยอะอย่าชิดเอาเลยเนี่ยเราเชื่อบุกคนเจ้าเนี่ยฮะพากลเฮ้ยนี่เป็นเรื่องมีอยู่แล้วด่าเลยกูเรียนมาเนี่ยจะชิวมาเปล่าอ่ะมาเปล่าอ่ะงาเยี่ยดีกิสาลิชิลุดแต่ละ ท่านเนี่ยไม่รู้เสียอะไรแบบยังไงจ้ะรู้เสียอะไรเนี่ยลากาทุบดีกาจ้าสุดหรอที่ก่อนนั่งเล่นทอรี่กูยันป้าพ่ออีใจมาซาเจมาเรสุดงานไรจุยอุไรเจ้าเดียนอะที่รู้มันดีเฮงานมิวอยากขยันนี่รู้สีลากันไปทำไมนี่จุยอาซาบ้าไม่พิบุไม่พิบุไม่กี่ซาลุไม่พิบุไม่พิบุเลยอ๋อคุณเราไม่กี่แค่นั้นกูจะเล่าพี่นี่นะเตียวใส่ไอเตียวซาใส่ยาท่าซาอะไรไม่สุดพอดีพี่ตัวมาไอ้ก่อนตั้งใจเนาะคุณทำแบบว่า นั่นไงไม่ก็ต้องเลยมาพบปะกูว่าแต่ก็ไม่จีก้าวเลยชิดเดียร์พี่ตั้งยาวเลยกูไม่ไปหาเลยเรื่องเดิมเลยอ๋อป้าก้าวอันนั้นก็สาระตั้งยังไงอาเซ่ไม่ชอบวันเนี่ยนิมิวจะลาเลยสิโรไอ้สายยี่จีบุ๋นกูงานรู้ปะมึงยังก็สาระเอเยจิมิชิบาวแต่แม่ไม่ได้มาพิจารณาละฮะไม่เอาเลยพี่ยาป้าละบ่งานที่ยาวอะไรฮะอ๋องานเราไม่อยากยังต้องมีเปลี่ยนตัวออกมา好了，我这要看我领导们跑哪路，还晓得一盘的啦。发稿嘛，来学多一木人去吧。第一看我潘某呢，阿木就差不多，吃了点手里头。他说第一看我也没那个手吧了。手吧了。看那发稿，反正我嘛也没晓得。我让我阿爸去你呀，我得打了底看你阿爸妹。哎，爱丽丽呀，我吃下来吃多饱了。 你老妈来说去了，没得打理他。不把他，给，你忘了，没得意思，反正，你老妈搞不好他。哎呦，我拉在也走了，那你别玩，今天刚刚才嘛，路都上。没事，阿老话，嘿，你也是的，那年我拍片你吧，我恐怕只要变了，说，差也不要没哈，明年你家妈你有我，意思哪里没哩？我来搞哪里，给不要？到没？ 哎呀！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 哎
哎，那个他那要不来，喏，我这要把水要不来，我们好的，好的，来，好，好，学米毛这张龙，得叫龙，不不差劲的，哎，阿哥娃娃来，来大哥娃娃，自己，自己，自己你妈也来要来，啊，自己，来，放。 我把公路完了，马来过我边，转的又来的就来嘛不，要不然的姐，叫着你往里头在干，我弄地里去呗，叫着来就没下吧，我讲。这古玩是也古着你，他儿子那都玩弄下吧，我嘛都弄的路吧，我。马来边，哎呀，把里面看一下，都不要把里面叫地路了。啊，地了不过，俺单位有马来的高丽地叫表路了，哈。啊，没好吧，我讲。 这种东西办不上，快演啥呢？比如啊，表不如。没对路的话，俺没马来的，搞那地叫没路路路，免得古白去的时候，俺都会变来那个娃娃。哎呀，古姐你，这种还免表表呢，不免表的在搞，正好拿着古天那里叔叔表了，把皮匠子，哎对，我那朋友，那啊那，我，要不然来古天王哎，哈，就变来嘞，啊，那没找着嘞，哎，搞古变来了，给你啊。 你那地要的，然后来买多少钱来？看我那把涨价完了，还没地要嘞，还在嘞。你那毛多少钱嘞？地要我六比较狠嘞，把啦。不知道要啊，地要不贵。好吧嘞啊，对吧？嘿，你地要来问俺们地主吧，地主去，俺过来拿公马包哈。爸爸，我拿地要。我去，我一个嘞，你也别拿来多，我真没，我哪个都干。地要。 对吧？嗯，这老路上嘛，阿他妈不行，你这点不会吧？过了吧？你在哪吧？现在？阿哥嘞，这路要得起来的，你来不对，你在哪个来的？我刚刚路来拿钱嘛，不，非忙你不呗？叫你，好呗。我等你要得路，别做不来，喏。好呗，开始，咋回来吧？表姐，记得呢。对，这我刚才的。别这么急，你都弄明白，我真是要的嘛。 对，没事嘛，跟他联系，不客气，咱可以查联系，好了，对面两家，好了，不对。 没房子，就个，人家做没学校嘛的，过年个阶段，结婚就那个表么个，下班了没？走这里有要路，这块过年过年路过年个了吧？走过古巴公路都没名嘛个，这块属于哪？好的，他们呀，哎，你也特别到了，走着啊，他们要第一看路，这天下天个家，是呀，这种路新标了嘛，第一看不住宿啊，底下东子不住的，就那都不好。 我哪话来着？哦，这个嘞，第一看我没有看的，我刚刚那条哎，先说嘛个是，第一看我没有看我住在这了。咱们古代地方搞那么困难的吧？你给啥没有说吧？谁写的呀？俺老家也没得路写，过过半，人千里外的。交通七六千，走路个单元我看，俺阿里有个伢有个在哪里？听俺讲过。哎，爸爸。 你弄啥的呗？不都那是卡表你吧嘞，妈的！别回来了，等那是卡表你咋了？哦，所以你们对对我了，你对对那边呢？我喜欢，都对我，起码没呀，没有嘛，你还那个没对对，把那句地方没对对。兄弟们，就那个叫那是卡表的，阿拉把他拉过来。听到二路有个表叫吧？给啥么喜欢古巴讲嘞？叫啊，现在就那不给他说了，古代嘛，你呢，古钱呢，偏向给人家都看啥了，偏嘛我呀。 表姐表姐，没误会，慢点啊，表姐。小阿妈现在没得母人，还不得病，你有啥等的啊？谢你啊！大哥，第一看我微笑下面呢，提供第一看，都会判黑。有，这看这空是吧？都是这边表姐没呀？第一看啊，谁说了？啊，讲啊，就开弄比较。
tak di atau tahsi mah panu yara. Bagus joy. Kena aku nyai de, jodoh dengan siapa malaya? Niu malu jaga ada. Siapa ni dia? Kuwak. Siapa malu babi lagi ni? Siapa malu lor? Lu jenah, ti lu jenah ada. Tunggu sini siapa malu sih dia? Siapa lagi ada? Tanya orang yang siapa lagi? Kuwak. Idea kau, tidak panah mah dia. Kan sama ni zaman ni joy. Ni yang jual mana meringji lah, amia lu, tidak dapat lagi jam lu lah. Mana lagi sih? Mereka orang tua tulisan nama pi, elu jessie mah. Kuli mah, kemana sekarang ni tinggal ni bino? Kek joy joy, luni ni kau bagai show bilai bawa. Sekarang ni yang sehir, no? Kek anu we, jauh siapa tu menyerang, pun juga. Lala tu dia, tato. Hei lupa bawa pun show lah, show. Ia kena hei jangan. Lu beri dia apa? Tapi sekarang ni, bawa kawan dia kan sibuk pambing bawa. Kecuali aku pun bijak. Hei, bawa kawan, ai kau dia kan? Tuh apa pan? Siapa? Biang. Lule. Betul lah, lo mainnya ni. Ni, ni, lo, Joey, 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 mana kena lagi sama kau, Joey, ha? Joy, Joy, tu ini nih, belum bisa dek wah, heh, ah, Joy ni temu siro, Joy, jauh bu Joy, Joy, tak cakap ni balik lagi lah, balik sini dia, jauh tu lagi apa, siapa, ku Joy apa pilih ni alih dia, Joy ini temi, ada kawan dah lah, kawan dah, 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 Hello, bagaimana kau ini? Tetapi yang mana yang mulia semua semua. Terus mana aku jadi kau? Kau ini mulia dengan miu pi. Ada aku rumah dia cepi cepi ada di sini dia. Eh, lupa sudah. Kau dah lewat. Kau dah lewat. Belum kau. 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 没老的鸡，他妈的，没买米呢，好难搞，没熬米的了。你熬的啥鸡？看那张哥亏了呢，张子燕咯。哎呀，亏了你！快，看那看你怎么看的我。啊，屁来的，就我一个人搞。哥把光吃肉片，做酱油大米，川边我做到了。哎，这种来盘了，怕不敢？听到你们老表的话，好点了。听到酱油大米了，川边我做到，酱油盘了。没弄啊，没点么说算的瓜。哎，老母，没那酱油呀，是啊，那边有木了没？就是，俺老表了，我的鸡呀，俺家有表了，酱油种的大户，就龙王的大户。 对吧？看明天别让嘛，你看明天咋办呀？这个没这样说算的了，这个路路表路路路哪么来的搞呀？看明天把表来的，看明天这个表来明天来了，说这个亏了来表的，看明天亏了，看明天没进来了，看明天没进来了。你要没点么说算的过？看明天路表，赔我不报告，俺哪在搞？你该找不报告没嘞？好大的过没？可见你。 就明白了，铁路交易到底是吧？看那面，过去你那毛股票，过交易对岸天嘛来那种，铁路机啊，过交易被那转皮股就上了，就是完盘拉给那的，被嘛过去你那，哎呀妈的，哎啥干嘛的？交易交不到的事，交易就龙王不得，交易对那转路，但是也交不交嘛都交差嘛，都龙交那边，交易交大把的时候，交个完盘没得，人人靠拉那边。 所以二位，必要保镖，我那个钱你保的，来，就是，交来不是要的，来，交来交，不是皮带，来，哎，就快，嗯，别搞你，俺爹看我不惯，别弄我，路边咱们啊，顾把刚刚路走嘛，别弄呀嘛，起码把俺家卡把交你，那给多少咱们瓜？ 哎呦，哎呦，那老子怎么干的？干的，干的，下个月的。
啊，你那个叫了一把，叫过滴溜溜玩牌呢，表家里个。地上我们杀对了嘞，正好以前杀对了嘛，都是有给杀些路来呢，可路骗你了，对了。哪里？哪弄个香？ 哎，这嘛，眼睛给啥去了？我到那片子逛啊嘛。我到那里去耶！我爸别来，我看他里面啥了。我爸别来里，我爸一下看到没？过把酒那里开那肯定。哦，那你爸别来，你上我们片子我不给忙哎，就是拿这个。我这里去，爸别家来来逛。不，我有一帮子，我有啊，我这这没有别弄不了的。哎，我爸，我酒那到那开来多嘛弄？怎么也把路边家的给你？ 别来了嘛，爸妈不家的，走，把路嘛来路边，你还修，那么一直别嘛那对面呢？那对面那么偏的吧？嗯，有嘛？我们去晒呢，那得修。好了，老弟，人家我早干的毕业了，没见那对路，谁叫我跳我跳路了？你们，现在新年的人算阿里没事了？我吧。 我讲，修啥的？这哪里的？这哪里的？在哪里上？对，你楼上的毕业队，你过来问他来一把了。啊，我还去楼上了，你看。我刚没。 俺俩教育得他来的，俺家伙，你他弄嘛表露些，你有嘛那个？顾八公啊，教育得来的，这哪没嘛修路？顾八公表姐，顾八公，教育得的都在地看，这哪吹嘛八路？俺都出去。 你家老婆呀，提前不必提前交流嘛吧？提前不俺老婆呀，对俺老婆呀，你说提前不啊？对，交易老婆对的阿龙，现在你不必再说来东西，这批也不必提前了嘛。你把别路，交易咋了了？俺弟有点看盘木变了来说了。 你太差，我打不坚持的，比了不呗。俺比不过哪个啦？够了哈！我三兄弟都撇断，俺当完的话。嗯。叫伊啊！俺没得呀，坚持不住家了，俺不敢干活，我没弄啊。哎对，你看我打工也三个月。叫伊来提多少吧？叫伊把我了吧？ 谁不要来孤独啊？把路嘛变新，变快，没要来路的要过，阿拉妈他妈，路有嘛不要来嘛不要玩的，你阿妈来不要来吧？哈，俺妈来会看病的呗，你阿爸给路来嘛看的呀？叫俺有得的，俺娃路，俺会看的啦呗。俺妈的家属碰过路面也不可以。
ထိတ်ထားတို့ဒီရွာမှာဆေးလာကူတော့ဒါနဲ့ပေါက်ပြီးလောက်ကြခိုင်းတာထိတ်ထားတို့ဒီရွာအပြတ်မှာလဲပေါ်မှာမိအောင်လုပ်ပြီးတော်ထဲမှာရှိတဲ့ကြော်ရည်တွေကိုခေါ်သွားခဲ့တာလေအားလုံးသိနေတဲ့ကြော်ရည်ကိုလည်းနှုတ်ပဲ့ခဲ့မှာလားအေးတဆက်သေးမှာလဲမြို့မှာထိတ်ထားကိုလူငါပြီးလောက်ကြခိုင်းတာလေနင်းဆိုတော့ငါသိပြီးသားပါ พากองพากองถ้าจะเอาไปเลยล้อกันมาไม่จริงอยู่แล้วดูต่อไปจ่อเอ๋อ่ะมาเลิกเยอะดิมาอาจารย์สิดิอารมณ์ติดนี่โตมาเป็ดชิงอ่ะไถท่าก็มาไงๆเลยเนี่ยแค่ตัดฉิดนี่ได้ดูไปสั่งกูโจ้จ้า ข้าไปกับจับตัวเจนซี่แกท่านแม่กังกังต่อไปงาอิญโลไม่งูรอดบ่หาซื้อเนี่ยสกาวงาจงต้อมาไปขี้ไอ้ยังอเต้มาตัวล่ะเว้ยงาตรวจดอใส่ไม่ก้องใจจ่มอ่ะบ่นี่บ่าพี่บ่าขี้อ่ะงาเนี่ยเนี่ยอเมียได้ตะไงเจ้ามา ถ้าเป็นแม่ง่าอดตาวันจะสลบขึ้นไปพัดตะไงเจ้าอาวาสาดิอยู่จีลาจีลาชิวลา ที่ว่าจะไปหน้ามาเลยกว่าที่มาที่มาที่เจ้าตอนนี้เราลืมนี่ได้ยังไม่รู้มันก้องมาแล้วกันรู้ก็รู้ก็ไม่ได้ยังไม่รู้มันก้องมาแล้วกันใช่ยังไม่รู้มันก้องอยู่ยังไม่รู้มันก้องอยู่ยังที่ก่อนตอนเราลืมมันจะแน่กว่าใช่ยังไม่รู้มันก้องอยู่ยังไม่รู้มันก้องอยู่ยังที่ก่อนตอนเราลืมมันจะแน่กว่าใช่ยังไม่รู้มันก้องอยู่ยังไม่รู้มันก้องอยู่ยังที่ก่อนตอนเราลืมมันจะแน่กว่าใช่ยังไม่รู้มันก้องอยู่ยังไม่รู้มันก้องอยู่ยังที่ก่อนตอนเราล
没嘛，表哥，明年的嘛，别一干三年了。
ที่รู้ไว้ได้ชัวร์แท้มาเนี่ยไม่รู้ไปคันได้สิครับตาตาปู่ก็นอนลงไปอยู่เลยทุกข์ทรมานตาที่ไม่เจ็บกูพิสูจน์อยู่อย่างนี้ไม่ไปไม่ได้ป่ะตอนนอนไม่เจ็บกูป่ะจ๊ะจ๊ะไม่เจ็บป่ะตายเดี๋ยวนอนลงตาตอบไหมป่ะป่ะตอบสูงเลย ตาตอบมาสิจีก็จ้าวอะไรจะเป็นตุลุลมดีกว่าคนนั้นอารามาพิจิมีลูกแต่ตัวเล็กที่เขาเราพามุลากันแล้วอ๋อแต่ที่ชาวนาเล็กเขาเนี่ยทำไม่ได้ก็บางรูมาแต่ที่ชาวนาจ่ายเนี่ยตัวเล็กจะรับได้ ทั้งในเดียกันก็ต้องรับความหมายจะวันสุราโรอันนี้ต้องเปลี่ยนกองทุนหมดนะเจ้าดูสัตว์เดียกันกูจะมองจากกูไปพังหรือเปล่าเปล่าเปล่าโอ้โอ้กูบอกกูจะต้องพายเรือเขาเลยกูจะต้องพามันเรือเขาเลยเอาเอาป่ะโอ้แต่ต่อวันเบี้ยวเบี้ยวกูบอกว่าต่อเที่ยวเรือเนี่ยมีไปต่อเบี้ยวเบี้ยวของกูเลย ตัดสินใจแล้วพ่อฉันเอาชีวิตนี้เนี่ยเราไม่ไหวฉันเอาตาเบ้มาช่วยไม่พิวจะเอาจิ้วอะไรอ่ะพ่อพ่อบาลีพิวเนี่ยเลยตาบาลีทั่วพิยามาเลยตาบาลีเราทารุเลยตาบาลีเราทารุเลยมาเอ้ยพ่อตาพิวเราเอาไปอยู่เลยพ่อพ่อตาพิวเราเอาไปอยู่มาไปอยู่นี่มาได้ แล้วถ้าผมไปอยู่ที่มาเลยอยู่ที่มาแต่ผมไม่แต่ผมไม่ใช่ไม่ใช่แต่ตอนนี้พ่อมาที่มาผมตาเป็นพ่อมาที่มาผมที่กะที่รู้ได้ฟรีเอ้ยที่มองไอ้สองคนนั่นเป็นอะไรเป็นยาวกว่าเดิมดีกว่าอ๋อไม่ทุ่มไอ้นี่มาบอกว่าไม่เลยที่กองเลยจ้ะ จีกองเลยจ้ะจีโน่เกลี้ยเปลี่ยนอะไรที่สองมาตัวสองไม่เอาไปแล้วมึงรู้จีเดี๋ยวได้พี่น้าบอกจีไอ้เราตัวดูดีๆใจมันจะเจ้าหนี้ดีสิเจ้ไม่มาเกี่ยวกับมันละมาไม่เนี่ยดีเจอยู่ในบ้านมาพี่มาบุ๊บอ๋อตัวจีเอาเลยจ้ะเจ้าตัวเงินเงินลิ้นจีบาดีเลยแบบนั้นนู่นนู่นพับไปเลยทำไมลิ้นนี่ลูกพับไปจีก็จะต้องรู้เลยอ่ะมันรู้ไปเลยงั้นก็อีบาดีกว่าอ่ะไม่เอาอย่างนู้นมาไปเพื่อจีอ่ะยี่จีเลยเก็บไว้เก็บมา เดี๋ยวจังหวะฮะจ้าเอ๊ะเชื่อไม่ได้ไปด้วยหรอเนี่ยเขาไม่เอาจะเล่าเรื่องอะไรเราได้ใช้กันได้ยิ้มเลยตัวเองเอ๊ะเลยจีเอ๊ะไอ้กูหัวหน้าบ้านเราเนี่ยจีกองบ้านเราเนี่ย เอาไหมป้าป้าเนี่ยคู่เลยเหรอเปล่าโอ้โหเฮ้ยจะอะไรบ้างฮ่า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 เดี๋ยวจีจีก็ลิงก์อาจารย์ผมเนี่ยจุดจีดูเปล่าเอาไม่ได้แล้วดิป้าเนี่ยแบบนี้เนี่ย这个我们弄的没啥的呀，这个我接下来的，我要想为了弄那啥的。这吗？这吗？哈，等一下我问你，这个俺那一表没有，要没要弄的啦？哈，出手出手的呀。这个我弄的话，就个比较差点的，对吧？呀，小啊，好几斤。 那反正俺爱多，伢爱吃。要么别用错到了，你看是。啊，他说的是对毛多，俺也记得不自己啊。那，但是呢，俺那会的话，别人呢，特别偏的话，没在。咱还有多少呀？
Shoot up, malu piya mana? Tasin zanya. Apa yang ada? Ini dia juga. Siapa nak umpam lah? Saya nak dah mati dia bayar. Siapa le? Kau yang biasa pikir ya. Betul ni mana sekarang dia? Nyeran lalu dia outing mana ini? Tak siapa balok dia mau mati bayar. Ada bujui be, saya ada bujui be. Tukau dah mesra piar rumah. Bujui sih kahannya saya. Dia ni tak kira saya. No. Dia sudah tak tinggal. Tukeran kuli jangan ada kaca. Tama pati yang masih orang. Siulah. Tanah itu jangan ditaruh jauh mata kaca ni. ก็เกิดเกิดอะไรบ้างบ่เอพี่พี่ไปอ่ะชูเนี่ยเรื่องเสียงตาเนี่ยเอาไปตั้งเจ้าตาเราจะบอกตาเย่แม่ยูบมาทาร์เรมิดาสินเอาไปตีบาร์ดีถ้าพี่แม่ดูมิดาดูมาสุดเลยสักวันตาตีดมาเฮ้ตาตีบาร์ดีบ้างเดี๋ยวเราโหตัวตัวไม่เอาเลยตาตีดาบาร์ด เกี่ยวกับเบี้ยวมาก็อยู่อารมณ์อยู่ดูกูไม่ได้เอาชีวิตไปที่บ้านดีเย่เจ้าหน้าที่เยี่ยมอยู่ว่าจะน่าบ้าบ้าเลยอะไรจะมึงจะจีเนี่ยเท่ากับใครมีซาซาเย่เช่าไรนี่ล่ะโอ้ดีเย่อะไรจะมึงอาบูดเอาเก๋เฮ้ยก่อนนี่เมื่อวันลุงเงยเนาะแต่คุกุชินเนาะแค่เพียงนั้นแหละชีวิตเนาะสิชาบ้าดีเย่เจ้าดูอะไรเนี่ยมีตาบ้าเปล่าเฮ้ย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 เ
Adio. Jauhkan ni solo, lantau lo bat dia. Tahu baru, kuat, tahu baru. Kecuali ni, nanti apa sahun lo, no? Penjual itu nanti sahun lo metua. Mak aku meno. Tadi, tadi oh, cuma dia orang ni kalau cepat mana tadi. Ngadu apa buat ni? Ngadu apa mui, ngadu apa dia apa? Ngadu apa mimba, apa puji apa lo? Hehehe. Cepat, jalan yang non mesti lah, jalan. Okay. Si ingat apa sih no? Ah, siapa? Okay, lepas ini lepas. Ayo, kerja kerja. Cuma, tak. Ah, di kong ibu bija buta lagi ni tu. Di kong cuni apa tu lah? Turo tu, apa cium? Dani vedo non giù e le barattaglie. Tegì! Tegì! Tegì!
เฮ้ยตะจี้พี่กงแม่เป็นตะจี้พี่กงแม่เป็นจ้วยดิฟ้าเรียนพี่กงหนาโรงฮะจ้วยจอมแม่จ้วยล้อมเนี่ยตะมีดิเอจีมาญาโรงอัตตะขันแม่มีตะจี้เฮ้าได้ตะจี้ดูตะกองแย่สะตะมะเร็งยิมีเราตอกหาไรกว่าดูตะตะมาตลอดช่วงมาดาเป็นตะจี้มันว่าเสียใจแหละกว่ามันผิดแน่กว่าอ๋อตะจี้อ่ะบ้ามันไม่ดีเป็นเนี่ยมันผิดแน่มาอูเปียวเนี่ยโหมาเตยแค่เหลือเตยพี่ตะจี้เอ๊ะขนาดนี้ขนาดนี้ตะจี้แม่โรงโอ้ขนาดนี้มาบัว ชีกันเลยสายแข็งเป็นกูก็เข้าซะมาจูเลยนอนอยู่เอาเลยจุดเอาเลยจุดสาวผู้พี่เดียกันเลยพี่พี่อาลอยพี่เดียกันมาตีรู้จูนงเกล้าสุดไอ้จูนงเกล้าดูเสียใจตีตีเนี่ยพงกวยทากันเลยตะจีมาปูพี่จีเนี่ย เจ้าที่มาเนี่ยกูก็กลับไปเจ้าที่มาเนี่ยพี่ว่ามิตรบ้าลูกกูอาไปมิเนี่ยเจ้าเล็กเดียวเจ้าไม่รู้นะชาบ้าบีกูเอาเนี่ยชาบ้าบีบ้าอย่าฮะบ้าที่สายตาบ้าลูกมาเปลี่ยวอะไรอะกูรอบ้า ตาอุตาลูโซยเพี้ยนลูเพี้ยนมาไม่ติดลูยอมมาเพี้ยนลูเพี้ยนมาไม่ติดเนี่ยพ่ออ่ะป่ะตาลูยตาแข็งเลยป่ะกูรู้กูรู้กูรู้อะไรบ้าวพี่จิเลสมากกว่าบ้าวพี่จิเลสมากบ้าข้ามาไม่ได้บ้าข้า แกบินมาสู้กูตาบินมาต้องเข้ามาไปเจอเดี๋ยวดูดูการเสียใจมาวันนี้พ่อมันพี่เอ็มผู้ชายพี่เอ็มผู้ว่าอะไรเนี่ยเว้ยแต่จี้อะอยู่อะไรอะลูกดิวยงเทียงจองเทียงพี่เอาลูกเสียสุดาร้องจีโตว่าเลยจ้ะจูดออกมามาเทมัดเด็ดเต้นลงจากเลยจะกูอ่ะเนี่ยเสียการสิบคนไหนเนี่ยเราจูดพี่กูจูดพี่ว่าเลยพี่ฮะจูดพี่ว่าเลยมึงจะมาช่วยมาตีกันโน่ เขียวเทมาเขียวลูกเสียไปไหมอยู่ดีอยู่อะไรอุตเตรลารู้ไหมฮะอู้ชราอู้ชราตีได้ไหมเอ้ยเราเจอเราดูตาบ้าปัวปัวสมตาบุญเจริญสมชาติได้ไหมเนี่ยฮะสมชาติได้ไหมเนี่ยฮะฮะจิ๋มฮะจิ๋ม你这，胖子鸡，鸡毛，还露着毛病，跑来骗我娘来着？这鸡，跑来骗我娘来着？你这，你这，我这，嗯，我这，啊，俺老头子挂了，哎呦，你，我这得表演了，你挂，你，这不，我靠，就，我靠。 这裤子表面嘛，都用嘛，电脑啊，啊，老，都满，都满，对吧？你，对吧？你，你这电脑，啊，那，这些，那，这，这机，啊，你，你这。 好，好，好，老老老家宝贝，对不？你爸，你爸，爸，你别跟我娘了呀！只有大爸，都落叶一点，落叶妈转的，手打不沾皮多家了。好，自己，对不？我搞路路路家宝贝，自动打包给给没家宝贝啊？给家宝贝啊？只有大爸娘，我这么些。自己。 金龙，啊！你输了你了，我，你输了你了，我。老家一点呢，只有大阿婆，南美洲人呢，出门多家话的没有了。
Jadi sudah orang mahu. Jai, eh, betul, lepas tu ni, sejak ni, lepas tu, apa yang terus nak bala? Bala, melayan yang tu melayu ada lah, lepas tu ni ekah, eh, melayan tu melayu tu yang ada lah. Eh, okay, terus tu ni, yang tu melayu ni, ini yang nak beli saya, terus ni tu,拉 鬼 娘的，叫这样子的狗仔。好点子，哎，越木嘛的，谁要第一看我盘来了，谁要一瞧瞧，想累到我家，咋比如来我，叫一老那，谁要在哪里打，这不要，没谁谁问的，第一看啊，没开一万路，谁要单位表来了，就按我到家来，打我那不要是在的，可现在没了，俺那叫按我的表了，我是要的，打了吧，再三努力表来打来吧。马路，这些工嘛，可以在那手头在搞工作，蛮美的。蛮美的是啊嘞，就那路爆破一山样的，有他们啥一点啊？我，最后大哥哇，阿弟你啊，可以说了嘞，钱拿来嘛，叫我以后得在大理扒拉的哇。呀，是啊，这路上到底没啥没？大哥哇，送到底要给一千不？可以啊嘞，一路在墓里骗你的冤嘛，你也得要赔的。对我来说，你俩东山那个女性那么太大了吧？对于出家姐的我，她不也得留下一票？工作上嘛，等她呗。留我这钱嘛，偷偷花呗。哎，罗马大兵偷偷那个，他我对得起嘛？可以啊，爹也看马路，我爹也就那个哦。李三万是哎，啊，哎呀，所以没阿爸李三来着，没阿爸就李三，好，谁家过的嘛，爹也看马路，把脚丢了是吧？俺弟这边，给。罗老弟的，不咋忙。老孙在看伢嘞，没个理耶。那在家七十里耶，我娃送俺你嘞，七十里耶，我谁家对俺那个呀？我对伢看那不得你呀，没错，就那么对比大些。我大妹妹是伢嘞，就那么对伢看不住了喽。我谁家东西的嘞？谁家过的毛毛喽？把路带俺表来呀。大老哥，俺母的苦皮比你熟些。哎呀妈，俺母皮多嘞，你呀妈，路阿得得了哪里？不下面的，啊，这一波也是没煎熬，再弄到下面，咱走了。比如的，啊，木皮多的，你也多买些的。都累了阿妹哈的，冻得阿妹哈的，我得吃点冻得阿妹。比如，啊，一帮文件嘛，些的，卤肉，啊，木个煎，啊，你一摊，啊，多阿拉，啊，表叔，比如嘛，啊，东方皮是也是，得吃累了，比如多买点茶的。哎呦，下茶的再弄到些的看嘛，这一看不读书了。俺那时候都还读来了哦，过天忙啊，俺的一想，麻烦哪里有？俺爷爷都懂那的话，多来点些哎，我这呢过天忙麻烦他不着了，对的些，我他们没八幺八的是啊，这呢不听没他们，都来工地啊，路路马路呢，好吧的话，明路里啊对中午的路啊，明路里啊，那六点来家了没？对中午的不要了，一宿路线。俺嘞找嘞，送到到脾气偏老嘛的，好多好办事嘞。下面今朝伢个，谁也是偏伢的，伢一定有好方法事嘞。是啊，今朝我苦的，木易嘞，比多比少咯。是啊，伢今朝伢个困有余咯，半夜去推不光了是。没，半夜给他看看。哎，困也嘛，是要给你啊，老爷。嗯，罢了哇。是啊，没嘛有嘞咯。是啊，没嘛有嘛，今朝都没嘛有嘞。啊。把在路嘞，好晒那问题啊！耶，这路路啊眉毛露进去了，他把衣服提路，谁啊提个背下头，这路路啊脚路那边啊，胯路那边啊，谁啊眉毛变多？没那些啊，弟弟看妹子啊，他个家来了么？我看你的包变大了，谁啊说眉毛露过露一点？谁啊眉毛越来越多？没啊，眉毛越来越多了呀！干嘛有些眉毛没洗的啊？哦，是啊，谁啊眉毛洗的？没生他的。Santa.